వెల్కమ్ టు తెలంగాణ కిచెన్. మీరు ఫస్ట్ టైం చూస్తున్నట్లయితే నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి, బెల్ ఐకాన్ నొక్కండి. మేక తలకాయ కాళ్ళ సూప్ అండి. ఇది ఆరోగ్యానికి చాలా మంచిదండి. శుభ్రంగా కడుక్కోవాలండి తలకాయ కాళ్ళు. వెల్లిపాయలు, పచ్చిమిర్చి, కొత్తిమీర, పసుపు, కారం, మసాలా, సాల్ట్, ఉల్లి పేస్ట్, మిరియాల పౌడర్, గరం మసాలా, కుడుక పేస్ట్ అండి, ఎండు కొబ్బరి పేస్టు, అల్లం వెల్లుల్లి పేస్ట్. ఒక ప్రెషర్ కుక్కర్ పెట్టుకొని అందులో వేడెక్కిన తర్వాత ఒక 5 స్పూన్ ఆయిల్ వేసుకోవాలండి. 5 స్పూన్ ఆయిల్. వెల్లి పేస్ట్ అండి, పచ్చిమిర్చి, ఉల్లి పేస్ట్ అండి. ఇది పచ్చి ఉల్లిపాయలు మిక్సీలో పట్టుకోవాలండి ఇలా సన్నగా. ఇది దోరగా వేపుకోవాలి మసాలా. చూడండి ఎర్రగా అవుతుంది ఈ పేస్ట్. చూడండి రెడ్గా అయింది. ఇప్పుడు తలకాయ కాళ్ళు ముక్కలు వేస్తున్నానండి. తలకాయ కాళ్ళు ముక్కలు. ఈ సూప్ చాలా టేస్ట్గా ఉంటుందండి. విరిగిన ఎముకలు కానీ కాళ్ళు చేతులైనా 20 రోజులు అతికిపోతుందండి. 20 రోజుల్లో ఎముకలు అతుకుతుంది. అంత బలంగా ఉంటాయి ఈ సూప్ తాగడం వల్ల. విరిగిన ఎముకలకు ఇది చాలా బలం అండి ఈ సూపు. పసుపు వేస్తున్నానండి. సాల్ట్ ఒక 3-4 స్పూన్స్ వేస్తున్నానండి. సాల్ట్, అల్లం వెల్లిగడ్డ పేస్ట్, ఇప్పుడు మంచిగా కలుపుదామండి. మంచిగా మసాలా అంతా ముక్కలకు పట్టేలా కలుపుకుందాం. చాలా బాగుంటుందండి ఈ తలకాయ సూపు. మీరు కూడా ట్రై చేయండి ఇంట్లో. జలుబు, దగ్గు ఏదైనా తొందరగా తగ్గుతుందండి ఈ తలకాయ సూప్ తాగడం వల్ల. మూత పెట్టినండి, ఒక 5 నిమిషాలు మూత పెట్టి ఉంచుదాం. 5 నిమిషాల తర్వాత చూస్తున్నా. మంచిగా కలుపుదామండి ముక్కలకు. మసాలా అండి, కొత్తిమీర పౌడరు, ధనియాల పౌడర్ అండి, కారం అండి. ఇది కారం కొంచెం ఎక్కువనే వేస్తున్నా అండి నేను.
యాలకుల లవంగాలది గరం మసాలా. ఇప్పుడు కలుపుదామండి మంచిగా కారం పట్టేలా, ముక్కలకు అన్నిటికీ కారం పట్టేలా కలుపుకుందాం. ఒక 5 నిమిషాలు మూత పెడదామండి. 5 నిమిషాల తర్వాత మూత తీసి చూస్తున్నాం. మసాలా పట్టిందండి ముక్కలకి. చాలా బాగుంటుందండి ఈ తలకాయ సూపు. మీరు కూడా ట్రై చేయండి. కొన్ని వాటర్ వేస్తున్నానండి. ఈ సూపు ఎక్కువనే ఉండాలండి, ఉడికి ఉడికి ఆఫ్ అవుతుందండి. ఇది కొబ్బరి పేస్ట్ అండి, ఎండు కొబ్బరి పేస్ట్. వాటర్ వేసినండి. కొంచెం ఎక్కువనే వాటర్ పడుతుందండి ఇందులో. సూప్ కదండి, ఉడికి ఆఫ్ అవుతుంది. మరికొన్ని వాటర్ వేస్తున్నానండి. కొత్తిమీర పౌడర్, కొత్తిమీర ఆకు వేసానండి. మూత పెట్టానండి. ఒక 20 విజిల్స్ పెట్టానండి. ఒక 20 విజిల్స్ పెట్టి తీసి చూస్తున్నా. బాగా ఉడికిందండి. తలకాయ కాళ్ళ సూపు రెడీ అయిందండి. మీరు కూడా ట్రై చేయండి. ఈ తలకాయ కాళ్ళ సూపు జలుబు కానీ దగ్గు కానీ మంచిది. విరిగిన ఎముకలు కూడా మంచిగా అతుకుతాయండి. ప్లీజ్ లైక్, షేర్, సబ్స్క్రైబ్ చేయండి. బెల్ ఐకాన్ నొక్కండి ప్లీజ్. థ్యాంక్ యూ.